హై ఫ్రెండ్స్, వెల్కమ్ టు ఐకాన్ అట్ ది రేట్ ఆఫ్ గవర్నమెంట్ జాబ్స్. మీరు ఈ వీడియోలో రైల్వే రిక్రూట్మెంట్ బోర్డు నుంచి వచ్చే నోటిఫికేషన్స్ మరియు వాటి ఎలిజిబిలిటీ క్రైటీరియా, అదేవిధంగా రీసెంట్ గా వచ్చిన నోటిఫికేషన్ గురించి క్లియర్ గా తెలుసుకోబోతున్నారు. మొట్టమొదటిగా మీకు రైల్వే నుంచి 2 టైప్స్ ఆఫ్ నోటిఫికేషన్స్ వస్తాయి. ఫస్ట్ వచ్చేసి టెక్నికల్ అండ్ నాన్ టెక్నికల్. టెక్నికల్ లో మీకు ఆర్ఆర్బి జేఈ అండ్ ఆర్ఆర్బి ఎల్పి ఈ 2 నోటిఫికేషన్స్ వస్తాయి. నాన్ టెక్నికల్ వచ్చేసి మీకు ఆర్ఆర్బి ఎన్టీపీసీ, ఆర్ఆర్బి గ్రూప్ డి అండ్ ఆర్పిఎఫ్ ఈ 3 నోటిఫికేషన్స్ వస్తాయి. ఆర్ఆర్బి ఎన్టీపీసీలో మీకు స్టేషన్ మాస్టర్, కమర్షియల్ అప్రెంటిస్, ట్రైన్ క్లర్క్ లాంటి వివిధ రకాలైన పోస్టులు ఉంటాయి. అదే ఆర్ఆర్బి గ్రూప్ డికి వచ్చేసరికి మీకు ట్రాక్ మ్యాన్, పాయింట్ మ్యాన్, గేట్ కీపర్ లాంటి వివిధ రకాలైన పోస్టులు ఉంటాయి. సో ఆర్పిఎఫ్ లో మీకు ఎస్ఐ మరియు కానిస్టేబుల్ పోస్టులు ఉంటాయి. అయితే వీటికి సంబంధించిన ఎడ్యుకేషన్ క్వాలిఫికేషన్ తెలుసుకుందాం. సో ఫస్ట్ మనకు ఆర్ఆర్బి జేఈ, సో ఆర్ఆర్బి జూనియర్ ఇంజనీర్. సో దీనికి మీరు బీటెక్ కానీ డిప్లొమా కానీ చేసి ఉండాలి. ఆర్ఆర్బి ఏఎల్పి, సో ఆర్ఆర్బి ఎల్పికి మీరు సేమ్ డిప్లొమా మరియు బీటెక్, దాంతోపాటు ఐటీఐ చేసిన వాళ్ళు కూడా ఎలిజిబుల్. నెక్స్ట్ నాన్ టెక్నికల్ పోస్ట్ వచ్చేసరికి ఆర్ఆర్బి ఎన్టీపీసీ. ఆర్ఆర్బి ఎన్టీపీసీకి 12th మరియు డిగ్రీ చేసిన వాళ్ళు ఎలిజిబుల్. డిగ్రీ చేసిన వాళ్ళు అందులో ఉన్న అన్ని పోస్టులకు ఎలిజిబుల్. ఇంటర్మీడియట్ చేసిన వాళ్ళు కొన్ని పోస్టులకు మాత్రమే ఎలిజిబుల్ అయి ఉంటారు. ఆర్ఆర్బి గ్రూప్ డి, సో ఆర్ఆర్బి గ్రూప్ డికి మీరు మినిమం క్వాలిఫికేషన్ 10th మరియు దాంతోపాటు ఐటీఐ ఖచ్చితంగా చేయాల్సి ఉంటుంది. నెక్స్ట్ ఆర్పిఎఫ్. ఆర్పిఎఫ్ ఎస్ఐకి అయితే మినిమం క్వాలిఫికేషన్ గ్రాడ్యుయేషన్, కానిస్టేబుల్కి అయితే మీరు 10th చేయాల్సి ఉంటుంది. నెక్స్ట్ రీసెంట్ గా మీకు ఆర్ఆర్బి ఎల్పి నోటిఫికేషన్ రావడం జరిగింది. సో లాస్ట్ డేట్ మీకు February 19th. సో February 19th అనేది అప్లై చేయడానికి లాస్ట్ డేట్. సో ఈ ఎగ్జామ్ అనేది మీకు 3 phases లో కండక్ట్ చేయడం జరుగుతుంది. సో ఫస్ట్ CBT1 అనేది మీకు జూన్ మరియు ఆగస్ట్ మంత్ లో నిర్వహించడం జరుగుతుంది. సెకండ్ ఫేజ్ ఎగ్జామ్ మీకు సెప్టెంబర్ మంత్ లో నిర్వహించడం జరుగుతుంది. సో లాస్ట్ ఆప్టిట్యూడ్ టెస్ట్ అనేది మీకు నవంబర్ మంత్ లో జరుగుతుంది. డాక్యుమెంట్ వెరిఫికేషన్ నవంబర్ కానీ డిసెంబర్ మంత్ లో నిర్వహించడం జరుగుతుంది. సో దీనికి సంబంధించిన నెక్స్ట్ నోటిఫికేషన్ నెక్స్ట్ ఇయర్ జనవరిలో వచ్చే అవకాశాలు మెండుగా ఉన్నాయి. నెక్స్ట్ మీకు టెక్నీషియన్ సంబంధించిన టెంటేటివ్ టైమ్ లైన్ అనేది రిలీజ్ చేయడం జరిగింది. మొత్తం మీకు 9,000 వేకెన్సీస్ ఉన్నాయి. ఈ 9,000 వేకెన్సీస్ సంబంధించిన కంప్లీట్ నోటిఫికేషన్ మీకు ఫిబ్రవరి మంత్ అంటే ఈ నెలలో రిలీజ్ చేయడం జరుగుతుంది. సో దీనికి ఆన్లైన్ అప్లికేషన్ మీకు మార్చ్ మరియు ఏప్రిల్ మంత్ లో ఆన్లైన్ అప్లికేషన్ చేసుకోవచ్చు. అదే విధంగా దీనికి సంబంధించిన కంప్యూటర్ బేస్డ్ టెస్ట్ మీకు అక్టోబర్ మరియు డిసెంబర్ మంత్ లో నిర్వహించడం జరుగుతుంది. డాక్యుమెంట్ వెరిఫికేషన్ మీకు నెక్స్ట్ ఇయర్ ఫిబ్రవరి మంత్ లో నిర్వహించడం జరుగుతుంది. సో దీనికి సంబంధించిన నెక్స్ట్ నోటిఫికేషన్ మీకు నెక్స్ట్ ఇయర్ ఏప్రిల్ మంత్ లో రావడం జరుగుతుంది. సో ఇలాంటి మరిన్ని డీటెయిల్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.